뭐야? 찜기인가? 몰라. 약간 옥수수가 더 적을 수 있을 것 같아. 그런데 이거를 어. 일단 불을 아, 그럼 하고서 살짝 볶게. 왜요? 올리면 아, 좋죠. 불 먼저 하고. 와우. 멋있다. 진짜 멋있다. 조심히 하나. 우리가 어. 볶기 시작하면 아직 안 했어. 와우. 근데 장작을 좀 쪼개라고 했잖아. 내가 쪼갤게. 이거 정말 그거잖아. 삼시세끼. 어떻게 쪼개지? 안될 것 같아. 그냥 이렇게 해야 될 것 같아. 안 차라도 안 쪼개지. 와우. 와우. 와, 이 냄새 너무 좋다. 완전 신기해. 이 정도는 되지 않을까? 여기서 이제 물 목장 같은 거 심으신가요? 아, 목장갑이 없어요? 어디 있는 줄 알았어. 언니 여기. 오. 그. 좀 더 있다가. 근데 진짜 겨울에 불멍하기 진짜 좋겠다. 지금도 벌써 멍 때려. 난 향기 괜찮아. 금방 하긴 한다. 불멍이 멍 때리게 돼. 고구마 같은 거 있었으면 좋았어. 근데 지금 맞아. 벌써 고구마 냄새 나지? 고구마랑 감자, 저 진짜 같은 거. 고구마. 호일에 싸라. 어. 저기다가 밥 짓는 건가? 약간 찜기 같아. 그쵸? 응. 옥수수 같은 거. 응. 우와. 진짜 이거 약간 그거 같지 않아? 90년대 시골 풍경. 지금 나와? 응. 네, 찍을게요. 아이고, 좋네. 이게 있다. 뭐? 이거 모기향 피울까? 아, 진짜 너무 좋은데. 다음. 자, 우리 이렇게 언니 고기 끊어 관람하고 있어도 돼? 이거 우리 수박들인가? 아. 물 세니까 여기다가 해놓고 냄새 좋다. 응. 야, 바로? 아, 맞다. 저거 접시 필요하겠어. 오, 똑똑한데? 아, 모기 물렸다. 벌써? 아니네. 뭐야? 눈 매워. 제가 할까요? 아니, 방금 연기를 내가 이거 커버쓸 때. 오, 이거 뭐야? 이거 켰어요, 방금? 불 원래 켜져 있었어, 저기. 아, 어두워져서 진짜? 더 보이는 게. 하부 세트고요. 언니 그 장갑 끼고 있구나. 비트리 장갑. 익히는 거 여기 있다. 이렇게 익히니까. 어우, 땅이지 땅. 뭐래 뭐해. 말모. 나 말모. 오, 아주 잘하시네요. 잘하세요.
나 집게 하나 더. 왜? 다친 거 아니지? 괜찮으세요? 어우 좋다. 너무 좋다. 레알 시골이다, 그치? 가위도 필요하지? 응, 가위. 냄새 비진다. 진짜. 이 모기향 냄새와 시골 냄새. 근데 빨리빨리 잘 익겠어. 응. 낭만이다. 이거 진짜 약간 추울 때 하면 진짜 어. 예술일 것 같아. 따뜻할 것 같아. 너무 좋다. 웃고 있어. 우와. 아, 모기향 레몬이 피우고 있었구나. 응. 좀 이따 또. 아. 다영 언니랑 그런 얘기하거든요. 생각보다 멋있어. 응. 낭만. 아, 이렇게. 아, 거기다가도 그렇게 한번 불향 입혀보고. 오! 숯불 삼겹살. 야무져. 야무져. 장갑 하나 더 넣어. 그런 건 선생님 저한테 시켰어요. 조심해. 자를까? 잘라서. 아, 그래. 아직 조금 더 익히네. 여기 찍어? 어. 얘 찍어주다가 언니가 안 나오잖아. 우리 눈물의 삼겹살을 먹는 거야. 밀었다. 오, 조심. 한 점도 남길 수 없어. 내가 자를게. 여기다 고기 넣을 거죠? 응, 근데 조리 후에 깔아놓을까요? 여기다가? 아니, 기름 때문에. 기름 때문에? 수건하기 힘드니까. 아, 그러면 그럼 호일로 아예 저 접시를 덮어버릴까? 좋아. 아, 그치. 나 설거지하기 좋아하거든. 아, 이게 바람이 자꾸 바뀌어. 눈이 개매워. 연기가 슉 들어오고. 선글라스 껴, 선글라스. 아, 그럴까? 언니, 내가 가져다 줄게. 좋은 생각이다, 이거. 똑똑해. 젊은 내 생녀야. 불 세지고 있어. 좋았어. 잘 어울린다. 어. 2등 정도를 대신 언니가 맞아야지. 응. 얘를 이렇게. 와, 언니 괜찮아요? 선글라스였어. 오. 오자마자 눈이, 장난이지? 눈이 매워. 김치 올릴까? 김치 드리겠습니다. 좋아. 마늘도 함께. 여기 제가 올려드릴게요. 그래. 야, 너무 맛있겠다. 이거 찍어줘. 이거래, 사진 찍어. 와. 둘은 포토 감독해. 네, 포토를. 저기 내 저것도 있어. 카메라. 아, 근데 저 사진 너무 잘 나온다. 밥이랑 이제 면을 하면 될 것 같아. 오케이. 훌륭해. 우리는 이제 비빔면을. 훌륭해. 비빔면 4개? 다 끓이면 되나? 그래. 그래. 남아도 어차피 그래. 근데 다 먹을 수 있어, 지금 이 기세는. 먹어주자. 우리 지금 저 고기도 더 구워야 되잖아. 이거 불 조금 이따 덮여서 덮어도 돼. 오케이. 예술이다. 더워. 자, 할게요. 하나, 둘, 셋.
하나 더. 하나, 둘, 하나, 둘, 셋. 굿, 굿. 하나, 둘, 땡. 취향이. 어택당함. 연기 어때? 응. 이 연기가 이게 사방으로 돌아다녀. 피하면 또 오고. 좋아. 짠. 너 얼굴 빨개졌어. 기운이 좋아. 그래도 좋다. 낭만이다. 아, 야, 이거 옛날에 할머니들은 아궁이 시절에 어떻게 그래. 살았냐, 진짜. 와, 더워 죽어. 우와, 저기도 조명 있어. 그래, 아까 저기 가영이가 저거. 말한 거야. 어, 이랬다. 거의 다 익은 거 같지 않아? 이게 익은 것 같아. 어느 정도 여기 파는 거 올릴까? 이게 딱. 근데 이거 응. 손으로 써도 똑같다. 아, 그래? 야, 하나 너무 더워. 버텨. 할 수 있어. 이게 아니 버틸 수 없어. 이 연기 버틸 수 없어. 자 올려. 볶음밥에도 먹고 맛있어. 와! 햇선을 어떨까? 이따가 한 개나 막 이렇게 해갖고 마지막에 볶음밥을 볶자 여기다가. 근데 이거 불판 여기다 계속 넣으면 탈 것 같단 말이야. 나 지금 다 이거 지금 옮겨야 돼. 불판을 빼내야 될 것 같아. 이거를 살짝 이렇게 집게로 해갖고 장갑 끼고 생주도 있어. 이거 뒤에로 이렇게 한쪽은? 한쪽은 집게를 가위로 이렇게 들어서 내리면 돼. 그럼 그 집게 말고 가위도. 언니도 버섯 필요하면 말씀하세요. 버섯? 그래, 지금 버섯. 줘, 지금 내가 해. 맞네, 버섯이 있었지? 튀긴 거. 팽거. 팽거 맞아. 네. 아주 나이스 타임. 훌륭해. 어머머머. 그래, 벌레들도 먹어야지. 그래, 많이 먹어라. 야, 지금 잔치 열렸어요. 아, 얘네 지금 잔치거든. 고기 들고 들어가라. 누나, 탭을. 나 눈물 연기 지금 진짜 잘할 수 있어. 이거 안 되겠다. 언니, 지금은 내가 할 수 있어. 기다려봐. 얘를 얘네 뱀이 들어간 거 아니겠지? 아니, 설마. 얘 이거 아무 생각 없이 열어놨네. 단백질 같이 먹는 거지. 이건 약간 김치 팽이버섯 무침이 됐는데? 응. 좋아. 와. 지금 카메라에 따봉. 진짜 꽁트가 따로 없어. 그러니까. 안에 얼마나 시원해. 진짜 장난 아니다. 그 수박 핫제 먹으면. 어. 야, 밀키스 안 샀다. 사이다. 이유가 있어야 돼. 아니 사이다에 수박이랑 섞어서 하래. 젤리도 안 샀다. 밀키스. 있어야. 치킨 하체는 밀키스랑 젤리 빨이야. 젤리 넣어야 되거든. 알지? 이제 야, 놀자. 됐어, 얼마나 넣었어? 할 수 있어? 조심해. 어디다 넣어? 그냥 땅에다가. 땅에다가 여기. 근데 개미 있는데? 괜찮겠지? 신발 조심. 됐어. 그래. 자, 이제 밥 먹으러 가자. 야, 고생했다. 핸드폰 챙겨. 그래, 개미들 밥 먹어라. 얼음 있는데. 우리 돌얼음 몇 개 넣어. 야, 맞다. 우리 얼음 어디다 놔뒀어?
이거 맞아? 그래서 야호 이거 세 번 해야 돼. 그래, 그래서 다시. 셀프 부르다가 여기 야호 야호! 감동스럽다. 되게 요즘 따뜻하네 여기는. 너 진짜 여기서 따뜻함을 느낀다. 진짜. 시골이 정겹다. 진짜. 위풍당당. 어머. 진짜 친절하시다. 너무 귀여우시. 자, one more time 갑니다. 네. 저 이제 딱 2컷 정도 남았거든요. 와우 너무 좋은 것 같아. 이게 묘미다. 이 방향 맞아? 저거 맞아. 옆으로 가서 왼쪽. 근데 그늘이 하나도 없다. 진짜. 그냥 떼양볕임. 우와, 되게 삼뚝이 되게 매력적이다. 우와, 저거 되게 타고 싶게 생겼어. 자, 곡성역까지 가보자고. 야, 뜨거워! Number 514, departing for at 14.